여러분들 할 NG 서버에서 거의 하이피트 비슷한 서버에서 스카보드 할 겁니다. 유탕님 할 건데요. 유탕님 이름이 없어. 유탁이다. 로비 오러 와야지. 아 맞다. 네, 이 서버 주소랑 거는 부분 유탁님 유튜브에서 보시면 될 것 같아요. 으라. 오 마이 갓. 렉이 서버 렉이 겁나 사람이 심해요. 많으면 너무 심하기 때문에. 그렇습니다. 네, 받았어요. 알았고요. 바로 시작할게요. 스카이워치. 스카이워즈 내 두고요. 내 유탕님과 같은 팀 할 겁니다. 아마도. 사람이 3명밖에 안 보여가지고 시작이 안 되네요. 서버 렉이 겁나 심했죠. 지금 큰일 났습니다. 제발 한 명이라도 더 와게. 한명만 더 들었으면 좋겠다. 맞아. 오씨 뭐야. 제발 한 명만 해야지. 나도 바꾸나 해야지. 오 같이 간다. 뭐야 6명인데 한다고? 이제 이기겠는데? 근데 저희가 완전 초보예요. 레벨 먼저 완전 뚜레기여가지고. 레벨 몇이야? 나 17. 나도. 보시. 아니 그거는 왜 굳이 옆으로 가? 왜 그쪽으로 가? 여기 더 쉬운 자리가 있는데. 그래? 모르겠다. 모르겠고요. 바로 시작하도록 하죠. 맞다. 나 안 골랐어. 아빠. 랜덤. 스카이워치. 바로 중앙갈 놔주면 저기 옆에 친구. 조금만 먹고. 조금만 먹고. 뭐야 나 거미줄 그거. 나도. 템 나쁘진 않아. 나도. 아야. 왜 당신만 2개 먹어? 야 도끼 줘. 도끼? 나 도끼. 니 때문에 템 다 사라졌어. 이거 들고 있는 바지랑. 갓비석 아니 진짜. 이거 데미지 센 거. 응, 그거죠. 가자. 누구 이쪽 오르다가 죽었어. 맞아. 걔 애들 벌써 중앙 갔는데. 옆에 친구 죽이자. 맞아, 죽이려고. 뭐야? 뒤졌어. 그쪽으로 갔어? 당연한 거 아니야? 옆에 있는 애 죽이자며. 나도 다른 옆으로 가려 했는데. 이렇게 협동력이 안 좋아서. TNT? 내가 돌 끌었어. 나 뭐하는 짓이야? 죽었어? 지금 뭐하는 짓이야? 내가 건 독이 너무 빨리 가. 나 다시 한 판 하도록 하죠. 뭐지? 이게 말이 돼? 그러게. 모르겠고요. 일반. 오랜만에 목소리 공개했어. 참 좋네요. 나 또 안 골랐어. 아이 진짜 바보야. 뭐야. 씨 뭐야. 띠까삐. 나 뒤질 뻔했어. 왜? 겁나 좋잖아. 오케이. 상자가 열지 않는 건가? 오케이. 데미지 9짜리 칼이 있는데? 뭐고? 칼? 데미지 8짜리 돌칼? 여기 있네. 씨 뭐야. 나 너무 갑옷이 안 좋은데. 갑옷 뭐 있어? 이거 줄게. 이거 줄게. 뭐가 있어? 이거랑. 신발 있어. 바지나 그거 좀 하나만 줘. 바지? 네가 입고 있는 거 줘. 바지 줄게.
건너지. 뭐 많게. 가이오는 뭐 잠깐만. 일단 옆에 친구 집에 가서 털자. 저기 아무도 없거든. 중앙에 아 맞아. 근데 우리 중앙 가면 바로 죽는단 말이야. 어차피 죽을 건데. 아이템이 없어. 아이템. 우리가 싸움도 그렇게 잘하는 것도 아니기 내가 때문에. 겁나 초보기 때문에. 그거 먹고 나 밑에 거 한 개 먹어. 여기 위에 아무것도 없어. 아 진짜 왜 이딴 것만 나와 있지? 나도 왜 하고 있고. 바지가 없어. 아 바지가 안 나와. 야 우리 바꾼 거 같은데? 뭐 같다고? 지금. 나 바지가 나오고 싶은데 왜 바지가 나와? 쟤들 우리한테 온다. 와. 응. 나 활 좀 갖고 올게. 여기 밑에 활 있었거든. 왔어. 아! 와! 잠깐만 마지막 막판 맥반. 맥반 가가 오고 가가고 가가. 나 이번에 고른다. 이거 고른다. 야안 골라줘. 자, 골라줄 때- 잘하는 사람 너무 잘하고 못하는 사람 너무 못해. 맞아. 특히 우리 겁나 못하고. 뭐지 이거? 뭐야 여기 엑스레이 돼. 엑스레이 무시 뭐야? 화면에 잡혔으면 뭐 좋은 거지 뭐. 떼요. 떼요. 아빠 스킨 달라. 머리카락 원래 민색인데 감정. 나 똑같은 거 걸려? 나는 왜 똑같은 거 걸려? 근데 가수 왜 이렇게 안 좋아? 가족 아빠 그 도끼 내가 왜 나 한가 이거는데 한가 형이 줘보였어. 내가 먹을게. 고마워. 대신 내가 그거 줬잖아. 응. 키이 돼. 누가 왔어? 왔어. 간다. 왜? 죽였어. 뭐야 안 죽었네. 뭐야? 이거 핵 만났어요. 다시 할게요. 찜마. 핵쟁이 있으면 진짜 찜막 안 하겠습니다. 핵쟁이 있으면 너무 비겁하기 때문에 핵쟁이 진짜 강천에 옛날에 있으면 좋겠다. 휴대폰에 빙이 없어 진짜 폰에는 빙이 있을수록 겁나 좋겠다. 나 뭐가 안 배웠어. 어차피 똑같은 거 보였는데. 진짜 찐막하게 넘어갔습니다. 분량 그럼 다 나왔고요. 잠만. 옆에 친구 있어? 잠만. 나 화면 안 돌아가. 뭐야? 한 명 없고. 화면 그 친구 없고. 아무도 없어. 오케이 아무도 없어. 오케이. 바로 도망가도 될 듯. 너 내 거 좀 뺏어 먹지만 내가 상대 열고 있는 건 열지 마 진짜. 내 마음대로 가니? 마음도 못하는 게. 나 갑옷이 없어. 찾아자. 갑밖에 많아. 옆으로 가면 안 돼, 옆으로? 야! 교장님 왜 떨어져 죽어? 뭐야? 왜 또 핵 맞았어? 자, 핵지! 찐막하게 들어갔습니다. 저 핵쟁이 만나면 저 무조건 하는 성격이기 때문에 진짜 막판 진짜. 진짜 막판. 이건 핵 있어도 그냥 끌게요. 네. 끌게요. 방송 끄는 거 아니지. 여기서 끝내도록 하겠습니다. 만약에 핵쟁이 있어도 진짜 핵쟁이 너무 세다. 근데 저게 핵쟁이가 아니고 우리가 못하는 거고 쟤들 잘하는 걸 수도 있어. 아니면 엄청난 순발력과 함께 오토마우스를 키워가지고. 옆에 친구들 2명이나 있어. 여기 바로 중앙 갈까? 아니 중앙 어차피 갈 필요도 없어. 나 왜 똑같은 거 걸려? 내꺼. 나 똑같은 거 봐. 하는데. 야 오는 거 같은데? 좀 봐줘.
얘 다 중앙으로 가. 다 안 와. 역시 인간 나, 파밍은 나 필요 공격, 없다는 건가? 나 공격하는 게. 이 상자였어 하나. 한 명 왔어! 이거 왔어? 간다. 뭐? 쟤왜 거미줄 통과했지? 뭐야? 한 번 더 하고 싶다. 여러분들 끝낼까요? 네, 유타님의 의견을 들어보도록 하죠. 끝낼까요? 지금 분량 얼마큼 나왔죠? 10분. 10분 정도 나왔으면 딱 마지막 한 번 해도 될 것 같은 그런 느낌이 듭니다. 예. 저희 괜찮. 저희 진짜 이제 안 하면 저희 유튜브 접겠습니다. 네, 이제 영상 안 끝내면 불랑 꽤 많이 나왔거든요. 그래도 안 끄면 네, 제 유튜브 적겠습니다. 저도 접겠습니다. 저거 땅 속에 있는 거 내 건데. 땅속에 있는 거 내 거. 아. 오, 나 달라. 직업이. 나 직업이 좀 달라. 저희 완전 사기치면 저희 그냥 접어버리겠습니다. 맞습니다. 저 무기가 많이 없는데. 바지 먹어. 나 바지? 모자 있어? 나 모자 없어. 저 금도끼 그냥 뚝배기 친구들 뚝배기 쓰고 있습니다. 뚝배기. 나 근데 블록이 있네. 신속 먹고 점프 먹고 바로 갈게요. 전 기르겠습니다. 쟤 지금 활 쏜다. 어떻게? 응. 세 개다라. 조심해. 쟤 못 맞춰. 우와, 씨, 겁나 아파. 겁나 아파. 와, 안 돼. 나 죽어. 나 죽어. 안 돼. 나 기다려. 못 막아. 이거. 야, 빨리 들어. 막아. 황사 먹어, 황사. 나 화사가 없어. 왔어. 치즈병. 안 돼. 가면 죽어. 안 돼. 죽는다. 죽을 수 있다. 있어? 야, 키는 지금. 안 돼. 왔다. 안 돼. 여러분들 깨. 야, 근데. 맞아. 잠깐만. 모비지 사라졌어.